大家好，我是 Priscilla， 又是我，哎哟，是不是很开心呢见到我OK，actually 是这样的，我今天在 office 咯，在 office 做什么呢？打广告啊，在 office update 下啲 customer 啊 ，update 下啲 owner 啊，冇嘢做，然后就而家等紧时间去 meet customer， 我就同大家录一录影，倾下倾偈咯。OK， 其实有冇嗰个疑问啊？疑问点解我会做 property 咧 ？property 其实先我做嘅时候系好辛苦噶，老实讲，哇，做到我好喘啊 ！I'm sure 你哋一样啦。Property agent 在外面的哈 market， 你聽到或者看到我這個 video， 我都覺得你們都會覺得是啊，很辛苦很累，但是最重要是什麼呢？最重要是 focus 咯，最重要是什麼呢？就是你那個focus 啊，你那個不愛放棄啊，你那個不愛放棄堅持，你那個堅持哈很重要咯。所以我相信啊，你有那個堅持，你有那個 passion， 還有你有那個好愛好愛嗰個感覺啊！因為你一定要做到，一定要做到，一定要做到嗰個感覺，你一定可以做到咯。一樣噶嘛，行行出狀元，你做邊一行都一樣。最緊要係堅持咯，你堅持一定係做到你愛做嘅嘢噶啦。但係咧 ，property 俾到我唔同樣係咩咧？我有 freedom 咯，我可以用時間陪我屋企人啊，有時間休息啊。咁我愛做嘅時候我就做，我唔愛做嘅時候我就休息。我又有時間去食風，所以做好多嗰、那個叫做 office 啦，或者係做幫人打工嘅，就比較冇咁樣嘅自由咯。你愛準時翻工，要準時食飯放飯，翻到嚟又唔可以遲到咁嘅嘢，係咪？你傾下偈啊，老細又唔俾面色你睇，又唔爽，就係做 property 唔會咯。仲有我最中意就係、是。你的 income 咯 ，income 可以俾到我，我可以好開心咁樣享受啦。即是講有咁樣嘅份量，有咁嘅份量可以俾到我嚇。嗱，睇下你勤力定係唔勤力咯，都係講翻嗰句。如果係勤力嚟講 ，sky is the limit。我同你哋 share 過啦嘛 ，sky is the limit 啱冇 ？So 點解我入呢行係咪？都是那句啦，我懶啦，我懶嘛，我愛多啲自由嘛，仲有我又貪心嘛，愛多啲女啊嘛，所以我咪入嚟呢行咯。唔經唔覺已經八年噶啦，已經八年咗，係啊。但係我好滿意啦，又好開心啦，又好 satisfied 而家我嘅 life 啦。所以如果你哋係有興趣，愛知多啲、了解多啲嘅 ，contact 我啦。我俾你電話號碼咗嘛，我係 Priscilla， contact 我 ，message 我，我可以同你哋分享嘅。仲有我嘅 presentation 呢個月尾啊，時間地點，我會再俾你哋知咯。So 你哋 follow 我嘅 Facebook 哈，拜拜。